สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับ พ้อกับบ่าวเปียกคือเก่าครับพี่น้องครับ กับเมนูแซ่บๆ คือเก่าพี่น้อง มา พี่น้อง มื้อนี้แซ่บคือเก่า เมนูครับพี่น้อง นี่ไคหลังครับพี่น้อง ตับหน่อยหนึ่ง มีตับแถมมาหน่อยหนึ่งอีก ไคหลัง นี่ครับพี่น้อง ข้างหลังก็จะเป็นแบบนี้นะ บ่ต้องเสียเวลาพี่น้อง ซอยก่อนเด้อครับ แก้คาว แก้คาวคือเก่าพี่น้อง โอ้ ตับ พี่น้อง มา อยู่หลังบ้านคือเก่าพี่น้อง เขาอยู่ข้างหลังเขียวแล้วครับ เขาหว่านครับ ไคหลัง มันจะเป็นไคแบบนี้เนาะ ต้องตัดออกก่อนครับ ผักเขาก็ผักกาดหินคือเก่า เข้ากันดีครับ กับต้นหอม ถนนอยู่หลังบ้าน รถผ่านมาพี่น้อง รสชาติมันก็ถือว่าใกล้เคียงกับตับอยู่ครับ รสชาติ ผู้ลางคนก็สิว่ามันคาวครับ ก็ถือว่าแซ่บอยู่ครับ ไคหลัง แซ่บคือเก่า เปรียบเทียบ อันนี้ตับครับ นี่ 30 กีบ นั่น ไคหลัง นี่ครับ หน้าตาจะเป็นแบบนี้ สีคือกันเด้ นี่ตับครับ ตับหวาน หินดีขนาด ผักกาดหินครับ สมชื่อดี ค่ำแล้วยังบ่เซาเนาะ ขันเลยไก่ ลืมกินมะเขือพี่น้อง ตับหวาน ข้างหลังก็เสียงกบ เสียงเขียด หน้าฝนเนาะ ฝนตกก็จะฮ้องเนี่ย ฝนกบเขียดครับ ตอนสุดท้ายตับครับ ถามว่าไข่หลังกับตับนี่มันหวานส่ำกันบ่ สู้ตับบ่ได้ครับ ครับ โอ้ ที่ปลาไว้เหลืออยู่ โอ้ ครับ สุดยอดพี่น้อง อันนี้ก็สิเผ็ดก้อย เหลือครับ โอ้ มันหลายเติบเนาะ ตับไข่หนัง โอ้ ครับ ตามคำขอพี่น้องครับ เอฟซี จัดให้แล้วเด้อครับพี่น้องครับ เอา คลิปนี้เอาไว้ส่ำนี้เนาะพี่น้องเนาะ คลิปหน้าค่อยเจอกันใหม่ครับพี่น้อง สวัสดีครับ